สบายดีเด้อพี่น้องจ้า ยินดีต้อนรับเข้าสู่ช่องสาวลอยเด้อพี่น้องเนาะ มื้อนี้แดดจ้าเด้ ช่างมาแล้วเนาะ เขาเจ้าก็มาแต่เช้าอยู่ แต่ว่าถ้าเจ้าของเฮือนน่ะมา สิผสมสีใหม่เนาะ เจ้าของเฮือนบ่มาเขาก็เลยบ่กล้าผสมเลย เพราะว่าซื้อสีอยู่ฮ้านมันบ่มีเนาะ เฮาต้องได้ซื้อสีมาผสมเองนะ ข้อยก็สูตรของข้อยนี่แหละพี่น้อง บ่มีสีที่เฮาอยากได้ บ่มีสีงาม มื้อนี้ช่างมาทาสีเก็บงานเนาะ แล้วก็สิได้หยุด หยุดพักเบรกไว้จ้า เทิงผ้าก็หลาย เห็ดก็ออก ไปหาก็ยังแห้งของๆ อยู่ บ่มีเห็ดพี่น้อง ทางข้างเฮือน บางคนว่าเฮ็ดไปเฮ็ดมาคือศาลาวัด มันบ่ทันได้แล้วพี่น้อง ก็แล้วแต่คนคิดเนาะ ศาลาวัดเขาก็เฮ็ดแนวนี้อีหลีนั่นล่ะ ทรงไทยเขาก็ใส่ย้อยจังซี้ จักมันสิเป็นหยังล่ะพี่น้อง อันนั้นบ่แม่นสีดำเด้อพี่น้อง มันสิเป็นสีน้ำตาลเข้ม เว้าง่ายๆ แล้วอยู่บ่มื้อนี้ แล้ว บ่ อันสาวลอยคือว่า อันนี้ก็มีบ่อยู่นั่น ฮะ อันนี้ ไม้อันนี้นะ คือว่าตอนเฮาเฮ็ดอยู่บ้านเฮาก็ซื้ออันหนึ่ง ได้ใส่ออยเบิ่ง มันเป็นสีน้ำตาลเข้มเนาะ บัดพอเฮาทาแล้วมันอยากเบิ่งอยู่คือสีดำ แต่ว่าบ่แม่นพี่น้อง มื้อนี้ช่างทาสีแล้วเนาะ แล้วก็สิได้หยุดพักผ่อนหายใจพี่น้อง เดี๋ยวสิพาขึ้นไปม่วงเบิ่งอันมุมทางเฮือน ทางข้างนี่สิเอาแป้นมาตีอัดอยู่พี่น้อง แต่ว่าสิถ้าตีพร้อมอัน บัดเขาเจ้ามาอัน แอมไม้ใช่ล่ะเนาะ บัดแอมห้องนอน จังสิตีอัด มันจังบ่เห็นเป็นอันนั้น พอเฮาเท คันเฮาอันทาสีอันนี้แล้ว มันกะยังเหลือบ่หลายเด้พี่น้องเนาะ ต่อไปกะยังทาสีอันอื่นจังซี้นะ คือมาก่ายไว้เด้ มันสิเป็นสีนี่เด้อพี่น้อง บ่แม่นสีดำ เบิ่งจั่งหนึ่งก็คือสีดำ แต่ว่าบ่แม่นเนาะ มันสิออกสีน้ำตาลแบบเข้มๆ เขาเจ้าเอิ้นสีโอ๊ก อยู่บ้านเฮาบ่มีตามสีที่เฮาต้องการนะพี่น้อง บ่คืออยู่ไทยเนาะ อยู่ไทยทางช่างเขาเจ้าสิแบบ ร้านขายสีเขาเจ้าแบบว่า เฮาอยากได้สีหยังเขาเจ้าผสมออกมาให้เฮาได้เบิด อันนี้บ่มีพี่น้อง ส่วนหลายแบบสีที่แบบหายากกันเนาะ ส่วนหลายแถวบ้านก็บ่เรื่องมาก ทาสีหยังก็ทา ทาสีมันสิมีแบบทาเอาแล้วก็แบบพ่นพี่น้อง ทาสีเดียวกันเบิดร้อย ฮะ สีเดียวกันเบิดบ่ ทาสีโอ๊กไปหรือเปล่า อันนี้ก็คือแบบว่า บอนกระจกพี่น้อง ตามฮูป แต่ว่าบ่ได้สามห้องคือในฮูป หลังนั่นนะหลังใหญ่แฮง ตามที่ฮูปสาวลอยเอาลงนะ น่าจะเบิดเป็นล้านพุ้นละหลังนั่นนะเนาะ มันสิมีประตูกระจกอันนี้ ตามฮูปเนาะ แล้วก็จะมีเกยออกมา มันสิเป็นโครงเหล็กอันนั้นนะ โครงเหล็กเขาเจ้าเทปูน ปูกะโหลกเกย งาม คันตามฮูปนะ มันสิออกสีน้ำตาลเข้มๆ เลยจ้า ในฮูปคือสีดำเนาะ แต่บ่แม่นเด้อ เริ่มเงา เบิ่งไกลสิว่าสีดำ เบิ่งไกลสี ถ้าอยู่ในฮ่มมันสิออกดำสี มันเป็นได้สองสีเนาะ ถ้าว่าถืกแดดแล้วมันเป็นสีอันเข้มดำ มันเป็นสีผสมเลยพี่น้อง มันก็เลยออกสีผสม สีหยังผสม ออกแดดมันเป็นสีอ่อน ๆ กับกระเบื้อง ยังสั่งพี่น้อง จักสิได้บ่ได้ มันบ่พอเนาะ ลบมันบ่ ลบมัน ลบมันบ่พอเนาะ ก็เลยยังบ่ได้มุง หาของมา พอ 2 เดือน มื้อนี้ทาแต่สีเนาะ แล้วสร้างออกมานี่ มันสิกุ้มเฮิงอยู่บ่ เฮาทานี่ สี เฮิงบ่ ถืกแดดหลาย มันลอกบ่ มันก็บ่ลอก สีมันเซาไป มันจางไปเรื่อยๆ มันจางไป มันจะบ่ใช่กระตัง เพราะว่าเฮาบ่ได้ปิ้นตูบมาทางนี้เด้อพี่น้อง เฮาปิ้นไปพุ้น มื้อนี้แดด แดด แดด แต่ละมื้อน่ะแดดพี่น้อง แดดแฮมๆ เนาะ สีดีกว่า สีเดียวได้ผ้ากันแดดกันฝน ถ้ามันเจ็ดต้น ผ้ากันแดดกันฝนอะไร แม่นสีเดียวเลย เอาแค่นเขาเจ้าใส่คือดีแท้ บัดขายคือแพงเนาะ ผ้าน่ะเนาะ ตัว หอมๆ หนึ่งก็ 3-4 พัน ตัวดีตัวบ่ดีนะ ถืกแดดเท่าเดียวนะ เปาะมัน ลงสีแล้วอะ ทาก็ทาแต่เกยนี่ได้พี่น้อง บ่อนระเบียงนี่ได้ เพราะมันบ่ทันได้แล้วเนาะ เขาก็เลยบ่ทันได้ทานั่นน่ะ ทาลำลัง ธรรมดามันก็แล้วหมดนะ แต่ทา เนาะ อันนี้เจ้าของเพิ่นอยากเบิ่ง ให้มันแล้วส่วนหนึ่งไปก็ยังดีจังซี่นะ เบิ่งเลยทา มันจังบ่ได้ทาพร้อมกัน มันจังบ่เบิดหลายเด้อพี่น้อง สีนะ คือเรื่องโต่ง เรื่องสีโต่ง แล้วเฮ็ดไปทีละหน่อยเลย ทาสีไปนำ ตัวทาก่อนมันก็เซาไปนำ มันแหละ เป็นอัน เพื่อนเก่า เจ้ามาเว้าแล้วนี่ บัดทา ตอนบ่ทาคือบ่เว้า พญาเฒ่า มา มา เปิดให้เบิ่ง พอกันละ พักก่อน มาก่อน ไปทามาอีก เป็นหยัง มันก็ยังบ่เฮิงดอก มันก็สิได้ขึ้นนี่เนาะ แม่น มันเซาเจ้าก็มาทาใหม่ เพื่อนอีกกี่โต้ง ตัวแอบไม่ใช่ได้นี่ แต่เราให้เครื่อง มันเซาแล้ว มันต้องเป็นอะไรแนมเบิ่ง เราจะ มีคนมาอยู่นั่นแหละ เราจะทาใหม่อยู่ เราจะทาใหม่บ่ อำมาลาจักละมาแต่ไส สบายดี อันนี้ก็เป็นวิวเนาะ แนมเข้ามามันงามอยู่เด้ มียอยนี่พี่น้อง เพราะว่าเฮายังบ่ได้แล้ว ยังบ่ได้ตบแต่งหยังแล้วเนาะ เออ กว้างอยู่นะ พออยู่อยู่เด้อ อำมาลาซื้อไก่มาพี่น้อง ตะกี้ว่า ใส่กบโคไปอีกไง สิปิ้งปลา สั่งปลาอำเจียพลามา ปลาคลองขึ้นสั่ง 2 โลพี่น้อง แล้วนี่รับงานไสต่อพญาเฒ่า ยังบ่ทันมีงาน ทันมีงานบ่ ว่าสิลงกรุงเทพฯ แล้ว เจ้านะ แม่น เว้าอีหลีหรือเว้าหลิ้นเดี๋ยวนี้ เจ้าเว้ามันตะกี้เจ้าคือบ่เว้าบอกเฮาสวัสดีทาพร้อมกัน เอ้า แต่สิเป็นหยังบัดแล้วก็จังเนาะ มันก็ บ่ ความหมายของเฮาเว้า คันทาพร้อมกันเอาคือมันสิเบิดหลายนะ แม่น แม่น อันนี้มันก็กุ้ม บ่ ทาสีนี่ บ่ทันฮอดปีมันก็บ่เซาดอก ฮอดพุ่นก็เฮือนสิบ่แล้วบ่ เดี๋ยวยามเช้าเดี๋ยวก็หาตังค์มาเอาไว้ ไว้มันถืกแดด โอ้ ถืกแดด ถ้ามันถืกแดดแล้วมันจางไวแม่นบ่ มันก็ ซ่ำปีสองปีมันก็ยังที่เดิมอยู่ดอก ตังค์มาโปะไว้ยามเช้า ผ้ากันแดดกันฝนก็คือสิเบิดหลายหมื่น เขาว่าความกว้างปานนี้ นี่จะถือไปเอา บ่ดีบ่ ยามลมฝนมาเป็นฝั่งเป็นฝั่ง เอาผ้าน่ะดีกว่าบ่ นั่นไม้ไผ่จ้ะ ผ้ากระตาดไม้ไผ่เนาะ มันสิมีแบบน้อยๆของญี่ปุ่นเบาๆ ระวังทาแก้มเจ้าของเด้อช่างปุ๊ มื้อนี้ช่างเล่นสีพี่น้อง สีเล่นเด้อจักหน่อยนะ แก้มทาอะไรเป็นยังเนาะ มันเป็นทางข้าง การเฮ็ดบ้านแต่ละหลังนี่ก็บ่ได้มีผู้ใดแนะนำอิหยังเลยพี่น้อง ออกจากความคิดของเฮาเลยเด้อ สองคน บ่มีคนที่ว่าแนะนำปรึกษา เจ๊พลาเนาะ แล้วสิมาออกแบบปรึกษา แล้วก็กับช่างนี่แหละพี่น้อง แล้วสิออกแบบปรึกษานู่นนี่นั่น เจ๊พลาเนาะ ลืมใส่กันแมงนกอิหยัง ถ้าใส่เพดานรอบนอกจั่งสิใส่ทางในเอาซะ เอา กันนกกระจาบอิหยังนะพี่น้อง เขาไปเฮ็ดฮังนะ อันสิเป็นข้าง เดี๋ยวจกขอหาจก มาเฮาเบิ่งอยู่ในฮ่มน่ะคือเป็นสีดำเนาะ เฮาขึ้นไปมันสิเป็นสีน้ำตาลเข้มพี่น้อง ข้อยผสมมายันผิดสูตรก็เลยเอาตัวนี้ซะ คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อพี่น้องเนาะ สบายดี มื้อนี้ช่างมาทาสีเก็บงานมื้อสุดท้ายเนาะ หลังจากนั้นเขาก็จั่งสิเมี้ยนเนาะ ถ่ายมันแล้วเทื่อเดียวจั่งสิเมี้ยนสิเก็บ